ครับ หวัดดีเพื่อนๆ พี่ๆ น้องๆ ครับผม มื้อนี้เป็นวันศุกร์ครับผม สดๆ เลยครับผม บ่ได้ทาแป้งดอกครับผม เห็นหน้ามื้อละหน่อยก็ยังดีครับผม เสียงเพลงก็อาจารย์เลิศเพิ่นเปิด อาจารย์เลิศเพิ่นเปิดครับ มื้อนี้วันพระครับผม ครับ คุยกันเรื่องก่อนไปเฮ็ดงานเนาะครับเนาะ เห็นหน้าเห็นตาสร้างตัวตน เนาะ จัดไป จะได้เงินกับเพิ่นแหน่ ใช้หนี้ใช้สินเพิ่นติ ครับ เดี๋ยวให้ได้เงินก่อน ใช้หนี้จนหมดพุ้นล่ะครับผม ครับ ปานใดมันสิได้นะพี่น้องเอ้ย เฮ็ดไปเรื่อยๆ ส่งข้อความว่าเฮ็ดมื้อละ 10 คลิป ป๊าด บัดนี้ 10 คลิป 20 คลิป ไผสิเบิ่ง สิบ่รำคาญกันติ แต่คลิปหนึ่งก็คิดบ่ค่อยออกแล้วแม่นบ่ เอา ถ่ายไปทั่วทีปทั่วแดนนั่นล่ะครับผม เนื้อหาสาระ ปุ๊บปุ๊บวับวับเว่มเว่มก็ว่ากันไป เต้นเต้นเล่นเล่นกับเต้นกันไป แล้วแต่ไผสิเฮ็ด กินข้าวกินน้ำก็เฮ็ดไป จบไว้ส่ำนี้เด้อครับเด้อ ครับ มื้อละเทื่อครับ ก่อนไปเฮ็ดงาน เห็นหน้าเห็นตากัน คนเก่าล่ะครับ สดๆ เลย บ่ได้ใส่ฟิลเตอร์กับเขาดอก ทันไปย้อมผมอยู่ครับผม จบไว้ส่ำนี้ล่ะครับ